앨런입니다. 오늘은 뭐였지? 캠핑 마검 탈출 맵이라는 걸 해볼 건데 일단은 읽어보겠습니다. 뭐야? 제목 캠핑 마검 탈출 맵 교체 양털 발광석만 부수고 양털하고 발광석만 부수라네요. 다른 것들은 부수지 말고 블록은 부수라는 것만. 난이도 평화로움 됐나? 됐구나. 밝기는 맘대로. 제작자 라이크 견문은 짜증날 때만 쓰세요. 초짜적이나 이상해도 그냥 하세요. 책 싫으면 지키지 마세요. 저는 가족과 캠핑 왔다. 주인공 화장실 어디지? 1단계 화장실을 찾아서 주인공과 정품을 클리어하자. 아니 문 화장실에 반칙 써도 된다고 했으니 전 쓰겠습니다. 뭐지? 여긴 아무것도 없는데 용암에 뭐 있는 거 아닌가? 발광석 없어. 여긴 어디? 여긴 스푼으로 여기 반칙 쓰는 거 맞나? 왜 이렇게 불길 안 멈춰? 저걸 한번. 근데 저거 화장실 아닌가? 화살? 헛! 안 돼. 죄송합니다. 잠깐만, 이것 좀 부시고 다시. 자, 다시 왔습니다. 근데 활 어떡하죠, 정말? 활 뭐 쓸 때 있으면 안 되는데. 응? 2단계 계속 화장실 주인공이 떨어지자. 죄송합니다. 지금 잠깐만요. 근데 여기로 내려가는 거였어요. 이거 좀 꽂을게요. 쉽게 제가 드루포를 잘 못해요. 그럼 또 다시 만나요. 왔는데 드루포를 할지 못할지. 이번 건 된다. 잠깐. 이런 좋은 방법이 있었으면 진작에 했거든. 이렇게. 주인공 성공이다. 응? 주인공 화장실이다. 주인공 문이 잠겼다. 응가. 너는 이곳에 갇혔다. 누구냐? 몰라도 돼.
3단계 정체를 밝히기 위해서 그냥 아웃했거나 게 주인공 인기 앞으로 5 왼쪽으로 직진 1, 2, 3 하나 둘 셋 넷 다섯 하나 둘 셋 넷 다시 그럼 tin트 폭발한다. 또 하나 둘 셋 넷 진짜 tin트 터지면 왜 못하는 거 아니야? 안 터졌다. 앞으로 1, 2, 3, 4, 5 그 다음에 왼쪽 하나 둘 셋 4, 5 그 다음에 뭐였지? 왼쪽으로 직진 하나 정말 마크 진짜 방송 찍는 게 힘들어요. 아닌가? 힘든 분은 힘들겠죠. 전 힘들어요. 이렇게 한 다음에 잠깐 그랬다. 힘들다. 넌 누구냐? 난 똥이다. 너 왜 여기 있니? I don't know. 응 그래. 날 따라와. 응? 야생이네. 빨랑 깨자. 다른 게 똥을 따라가자. 똥이 어딨어? 양 조금. 또 아니고. 이거 있나? 켜라고? 켜려면 시간 되게 오래 걸리는데. 야 똥아 니가 켜면 안 되겠니? 여러분 제 센지가 방송을 시작해가지고 준석채라고 치면 나옵니다. 센지. 도끼로 그냥 할까? 여러분 그냥 도끼로 합시다. 네 다시 왔고요. 주인공 똥아 어디로 가? 따라오라고. 주인공 응? 주인공 퀴즈다. 5단계 계속 똥을 따라서 무슨 똥이 생일? 그거 아닌가? 여기 타기. 이런 방법으로 하면 아니야. 뭐라? 안돼. 안찍혀서 이런 벌을 받은 거. 네, 제가 여기에요 여기. 제가 날아서 봤죠. 정답. 1 더하기 1 2잖아. 근데 창문 아닌가? 창문? 이 맞네.
일단 가진 것을 안. 와. 이건 완전 쉽지. 하나, 둘, 셋, 넷, 다섯. 직진. 이거 왜 안 돼? 여기서 여러분 안 되네요. 다시. 잠깐만. 갖다 달라네. 달라니까 끝까지 못했으니까 2편을 기대해 주세요. 2편.